หมายมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งของหมู่เฮาตังหลาย ขอกราบไหว้สา บุญญาปารมีธรรม ท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ผู้อำนวยการสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดปากตางเจริญ ผู้ดำเนินรายการเสียงธรรมแสงอรุณ และรายการอู้จ๋าภาษาธรรม พร้อมไปด้วยท่านครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ พระสังฆพระสงฆ์องค์เจ้า ขอกราบไหว้สา บุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสุนทรธรรมานุโยค ตี้ปรึกษาเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุโข่งขาว ขอกราบไหว้สา บุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุอานันต์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ ป้อน้อยหนุ่มผาจ้อ คนรูปหล่อเน่อ ครับ ผมขอกราบไหว้สาครูบารักเหมือนกันนะครับผม สวัสดีเน่อ ผมขอกราบไหว้สาตุ๊ลุงนวล คนรูปหล่อเสียงหวาน วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกันนะครับผม สวัสดีเน่อ ครับ ตุ๊ลุงนวล ถ้ามีวันศีลวันใดไปลืมไม้กะกิเน่อครับ เออ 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 บ่ใจ้หยัง ผมเป๋นห่วงผู้สูงวัย ถ้าบ่ไปตุ๊กไปเต้ามันนานหาย ยินดีเน่อ ครับ เปิ้นถามว่า เปิ้นฝากผมมาถามครูบารักตวยนะครับ ว่าติดอะหยังบ่เข้ารายการตี 3 เถิงตี 4 เกิ่งครับ เปิ้นฝากมาถามตวยนะครับ กำเดียว กำเดียว ก็เดี๋ยวจะบอก เออ ครับ นิมนต์ครูบาโล่นธรรมได้เลยครับผม ก็เจริญปอนครับ คณะศรัทธาญาติโยม ศรัทธาสาธุชน คนดีเฮาทุกท่าน มาแล้วเน่อ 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 มาแล้ว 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 มาปะกั๋นในรายการสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา และเครือข่ายทุกสถานี ก็มาปะกั๋นเหมือนเช่นเกย ตั้งแต่เวลา 15 นาฬิกา หรือว่าบ่าย 3 โมง จ๋นเถิง 5 โมงแลงโดยประมาณ วันอังคารก็ปะกับต๋นตั๋วเก้ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำปูน เป๋นผู้ฮับผิดชอบดำเนินรายการ ก็ช่วงนี้ก็ขาดๆ หายๆ เนาะ ศรัทธาญาติโยม ช่วงนี้นะ ยอมฮับว่าขาดๆ หายๆ ไป เหตุผลคนใด ก็เดี๋ยวจะแจ้งหื้อศรัทธาญาติโยมได้ฟัง มันมีทั้งทางในวิทยุ ทางนอกวิทยุ มันมาประดังประเดกั๋น ศรัทธาญาติโยมเนาะ มันเหตุใดหรือ เหตุใดหรือ มันเยียะหยัง มันเป๋นอย่างอั้น นะ เมื่อวันอาทิตย์ตี้ผ่านมา ก็อาตมาก็เกียมตั๋วเหมือนกั๋น ว่าจะจัดรายการ แต่มันมีปัญหาระบบอินเทอร์เน็ตของมวลชนคลื่นสีขาวเฮาเนี่ย มีปัญหาตั้งแต่วันเสาร์ตี้ผ่านมาละ วันเสาร์มันก็มีปัญหาขึ้นมา ก็มาเถิงวันอาทิตย์ ก็ซ้ำว่าสถานีวิทยุโซนใต้เฮาบ่ได้ยินสักสถานี อินเทอร์เน็ตก็บ่ดีตวย เมื่ออินเทอร์เน็ตบ่ดีก็บ่สามารถจะส่งเข้าหลายๆ สถานี รายก๋านก็ต้องงดไป แล้วก็หลวงพ่อเจ้าพระครูวรธรรมนาถก็มาถามอาตมาว่า เฮ้ย นี่หยังบ่จัด เพราะว่าอินเทอร์เน็ตมันเสีย หลวงพ่อ อินเทอร์เน็ตมันเสีย และมันบ่สามารถตี้จะจัดรายก๋านได้ หลวงพ่อเปิ้นก็ตั้งใจ๋เหมือนอาตมา เปิ้นก็ตั้งใจ๋ เปิ้นก็จะจัด แต่มันก็จัดบ่ได้ เปิ้นก็ว่าถ้าดีเมื่อใดก็ฝากไว้เน่อ ลุงเณรจัดแตนหลวงป้อกำ ก็บ่ดี ศรัทธาญาติโยม ถ้าจ๋นเถิงตี 5 ก็บ่ดี อาตมาก็เลยคืนต้านอาจ๋ารย์วรรณชัยว่า 6 โมงนี้จัดบ่ได้ อาจ๋ารย์วรรณชัยเปิ้นก็เข้าใจ๋ อันนี้ตี้บ่ได้จัดในวันอาทิตย์ อันนี้ประก๋านนึ่งนะ แล้วประก๋านตี้สอง อาตมาเสียญาติผู้ใหญ่ไปไล่กั๋น ศรัทธาญาติโยม อาตมาเสียญาติผู้ใหญ่ตั้งแต่วันพฤหัสบดี ตั้งแต่วันพัดเป๋นต้นมา อาตมาก็เสียน้า บ้านเฮาฮ้องว่าเสียอาวนี่เนาะ น้าหรือว่าอาว น้องของแม่นี่ ซึ่งเป๋นน้องของแม่ก็คือป้อแดงปาวระ หรือว่าป้อปรีชาปาวระ ซึ่งเป๋นน้องของแม่อาตมาเอง เปิ้นก็ได้เสียชีวิตลง วัยเปิ้นก็ 85 ปี๋ เพราะเปิ้นป่วยมาตั้งแต่คืนวันอังคารมาละ คืนวันอังคารบ่ายมาเถิงวันพุธเนี่ย ตั้งแต่เวลาตี 1 มาละ แกป่วยมา แกก็ป่วยมา มาจ๋นเถิงวันพัด แกก็เสียไป และในขณะตี้แกป่วยเนี่ย น้าแถมคนนึ่ง ซึ่งเป๋นหลานของแม่ แล้วก็อยู่ใก้กิ๋นอิ่มกับบ้านอาตมามาตั้งแต่เป๋นละอ่อน เปิ้นก็เกยเป๋นดูแลอาตมามา อันนี้เป๋นหลานแม่ ก็คือน้าน้อยยัน หรือว่าอาวยัน อาตมาก็ฮ้องเปิ้นอาวยัน อาวยัน อันนี้ก็ซ้ำมาป่วยฮ่วมกั๋นเหีย ก็เลาะและลอแลกั๋น เลาะและลอแลกั๋นกับป้อแดงเนี่ย เอา น้าบวกน้า อาวบวกอาวเนี่ย เอาเลี้ยว มาป่วยกั๋นมาหนักปอกั๋น ไอ้ ใช้ว่า ถ้าเป๋นมวยก็ ฝ่ายแดงกับน้ำเงินน่ะ ใผจะไปก่อน เอาเล่า มันยุ่งยะยุ่งยาก ปรากฏว่าวันพัดเนี่ย ป้อแดงซึ่งเป๋นน้องของแม่อาตมาก็ไปก่อน เสียชีวิตไปก่อน ก็ตั้งศพมาจ๋นเถิงวันอาทิตย์ วันอาทิตย์ก็ฌาปนกิจศพของป้อแดง พอเจ๊าวันอาทิตย์นั้นน่ะ เขาก็มาบอกว่า เอายันบ่มีแล้วเน่อ ป้อน้อยยันหรือว่าเอายันบ่มีละ อันนี้เอายันนี่หมายถึงหลานของแม่เนี่ย ไปแถมรายนึ่ง ก็เลยสูญตานลูกอุ่นอานกั๋นไปใหญ่ ก็เลยสูญตานลูกอุ่นอานกั๋นไปใหญ่ เอา ก็เสียศพ ป้อแดงแล้วก็ตั้งศพป้อหยานไว้ตี้บ้าน ก็เพิ่งฌาปนกิจไปเมื่อบ่ายโมงนี่บ่ได้อะ ป้อหยานนี่นะ ก็เพิ่งฌาปนกิจ ก็ซึ่งเพิ่งจะฌาปนกิจ เพิ่งจะเผาไปบ่ายโมง 10 นาทีตี้ผ่านมาเนี่ย บ่าเดี่ยวนี้เขาก็ยังเก็บครอบเก็บครัว ส่งครอบส่งครัวกั๋นอะหยังกั๋น อีหลุงตุ้งนังก็อยู่ เนี่ย ศรัทธาญาติโยม สาเหตุตี้อาตมาบ่ได้จัดรายก๋านนะ อันนี้แจ้งกับศรัทธาญาติโยมแบบแจ้งต่อไฟใส่ต่อน้ำ สาเหตุตี้บ่ได้จัดเพราะหยัง อินเทอร์เน็ตบ่ดี มันเป๋นอย่างอี้ แล้วบ่าเดี่ยวนี้ สถานีวิทยุห้วยตองสัก ตะกี้นี่เช็คดีอยู่ พออาตมาจะเข้ารายก๋านแบบ บ่าเดี่ยวนี้บ่ดังแล้ว บ่ฮู้ว่าเป๋นสาเหตุอะหยัง อาตมาก็ฟั่งล่นออกไปนอก ก่อนตี้จะเข้ามารายก๋านนี้ บ่าเดี่ยวนี้ยังบ่ได้ยิน คืออาตมาเปิดละไว้ บ่ฮู้ว่าจะเกิดไฟดับก็เพราะว่าฝนตกพรำๆ ตะกี้นะ จะเกิดว่าไฟดับหรือว่าอะหยัง บ่ฮู้ว่า มันดังนะ ดอกบัว เพลงดอกบัวบูชาตี้เจเจเปิด ดังอยู่นะ เพลงก็จะจบแล้วเนี่ย แป๊บ อาตมาได้ยินอยู่ อาตมาเปิด บ่ใจ้ว่าอาตมาเปิดก้อย ถ้าอาตมาเปิดตังนอก เฮาเผื่อว่าเฮาใค่ฟัง แป๊บ เอามาเนี่ย อาตมาก็ฟั่งไปหมุนดูก็โซ่ โซ่ โซ่ แต่อาตมาก็เปิดละไว้หั้นน่ะ มันดังเมื่อใดก็มาหั้นน่ะ อันนี้โซนใต้ถ้าจะบ่ได้ฟังแหมละ วันนี้นะ โซนใต้น่าจะกะเดี่ยวเหี่ยวแหมละแก้ เนาะ ก็ปอจะดีออกจ้ำพ่ำมานี่ ก็จะออกจ้ำพ่ำมาเนี่ย รายก๋านก็พูด เพลงดอกบัวบูชาก็จบจ้ำพ่ำแล้วนี่ เนี่ย มันเกิดปัญหาอะหยังก็บ่ฮู้ในช่วงหลังนี้นะ อันสถานีวิทยุโซนใต้นี่นะ อ่ะ ขอฝากกำเดียวก่อน กำเดียวก่อน เอาไปยังก่อน อันนี้อาตมาก็บ่แจ้งจะว่าอย่างใดนะ มันเป๋นเรื่องของอินเทอร์เน็ต เรื่องของคอมพิวเตอร์ เรื่องของไฟนี่นะ อาตมาก็ ระบบต่างๆ เนี่ย อาตมาก็ขอยอมฮับว่า อาตมาก็บ่จ้าง เนี่ย มันเป๋นตังใดก็บ่ฮู้เน่อ อ่ะ อันนี้อู้กั๋นเนาะ เอ้า สถานีใดตี้เปิ้นฮับได้ก็ อ่ะ เอาต๋ามนี้ เอาต๋ามตี้สถานีวิทยุตี้เปิ้นฮับสัญญาณ เวลานี้ก็แล้วกั๋นเนาะ อันเนี้ย รายก๋านนี้ก็ออกอากาศตางสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาวา 89.50 เมกะเฮิรตซ์ อำเภอฝาง อันนี้ก็ครอบคลุมฝาง แม่อาย ไชยปราการ เจียงดาวบางตี้เนาะ เจียงดาวเวียงแหง บางส่วนบางตี้ อันนี้จะครอบคลุมตางนี้ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจ๋ารย์จำเริญ โชติธัมโม สถานีวิทยุห้วยตองสักเรดิโอ 98.75 เมกะเฮิรตซ์ วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเชียงใหม่ แต่บ่าเดี่ยวนี้ดับปิ้งว่านะ บ่าเดี่ยวนี้นะ จะใดก็ฝากท่านพระเดชพระคุณหลวงพ่อเจ้าหน้าที่ แล้วก็ฝากต้านบิ๊กบอสเฮาตวยเน่อเนาะ สถานีวิทยุห้วยตองตักนี่บ่ฮู้มันเป๋นอะหยังนะครับ โดยเมตตาธรรมของหลวงพ่อวาปีวรมานิต สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุพาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ และท่านปลัดอุทัยทั้งสองท่าน สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุสีปันเงินเรดิโอ อำเภอสันป่าตอง สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต ตำบลพระบาท อำเภอเมือง จังหวัดลำปาง โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี อันนี้ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นได้ลิงก์สัญญาณ ตี้เปิ้นได้ออกอากาศ คือศรัทธาญาติโยมได้ฟังตั้งแต่เวลานี้ ขออนุโมทนาขอบคุณทุกสถานีเน่อ มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 12 พฤษภาคม พุทธศักราช 2569 เดือน 8 เหนือ เดือน 6 ใต้ แฮมอันนี้ 11 ค่ำ พร่ำว่าเป๋นวันอังคาร วันนี้ถือได้ว่าเป๋นวันชัยฤกษ์เน่อ วันนี้นะ ถือว่าเป๋นวันชัยฤกษ์ ขี้ร้ายเกิดเป๋นดี วันนี้เป๋นวันชัยฤกษ์นะ ศรัทธาญาติโยม แล้ววันพรุ่งนี้ วันพูกนี้เป๋นวันอะหยัง วันพูกนี้เป๋นวันหยุดแถมแล้ว ส่วนหน่วยงานราชการต่างๆ จะได้หยุดกั๋นแถมแล้ว โฮงฮ่ำโฮงเฮียนก็หาเปิดได้ 2 วัน บางโฮงเฮียนนะ บางโฮงเฮียนเปิดได้ 2 วัน จั๋นก๋าน วันพูกหยุดแถมแล้ว หยุดนี่หยังต้านอาจ๋ารย์ ก็อย่างตี้อาตมาว่าไปนะ ราชการของเฮาเนี่ย ราชการของประเทศไทยนี่นะ มันหยุดงานต่างๆ พฤษภานี่จะหยุดนักนี่ เดี๋ยวนี้หยุดมาตั้งแต่วันแรงงานแห่งชาติ หยุดมาวันตี้ 1 นะ วันตี้ 1 หยุดมาแล้ว วันตี้ 4 วันหยัง ฉัตรมงคล วันตี้ 4 มาฉัตรมงคล หยุดแถม วันพูกนี่หยุดแถมแล้ว หยุดอะหยังต้านอาจ๋ารย์ วันพืชมงคล จรดพระนางครรภ์แรกนาขวัญ พืชมงคล จรดพระนางครรภ์แรกนาขวัญ วันพูกหยุดแถมแล้ว กำเดียวอาตมาจะเอามาอู้หื้อฟัง แจ้งกับศรัทธาญาติโยมเน่อ วันพฤหัสบดี วันพัด วันฮือนี่นะ เจเจบ่อยู่เน่อ เจเจจะไปเอาเครื่องเสียง ไปจ้วยงานของต้านอาจ๋ารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรีขุนแปะ อำเภอจอมตอง เจเจจะขึ้นดอย เจเจจะขึ้นดอยไปสอยดาวเลยเหรอ ขึ้นดอยไปพุทธศรีคีรีปู้นนะ เออ วันพฤหัสเนาะ วันพัดตี้จะเถิงนี้นะ แล้วก็งานของต้านอาจ๋ารย์วรรณชัย ชยานันโท ก็จะเป๋นวันตี้ 15 ก็คือวันศุกร์ วันศุกร์นี่เปิ้นจะเรียกว่า เป๋นงานทำบุญอายุวัฒนมงคล 60 ปี๋ ต้านอาจ๋ารย์วรรณชัย ชยานันโท เนาะ โอ้ ก็เป๋นวันมงคลแบบแล้วนะ วันอายุวัฒนมงคลเนาะ ต้านอาจ๋ารย์วรรณชัยนี่นะ เปิ้นจะมีอายุครบ 60 ปี๋ โอ้ เถิง 60 ปี๋ก็มีไฟอยู่เนาะต้านอาจ๋ารย์ 60 ปี๋หื้อแข็งแรง แข็งแรงเนาะ หื้อแข็งแรง แข็งแรง เป๋นก๋องทัพธรรม จ้วยกั๋นเผยแพร่ธรรมไปเมินๆ เนาะ อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ แจ้งกับศรัทธาญาติโยม เกี่ยวกับก๋านกับงาน ฟ้าฝนก็พรำๆ มานะ ศรัทธาญาติโยม ฟ้าฝนก็ดูว่า มันมืดหน่อยตกหั้น ก็มันขลึ้งก็ตกอะ มันขลึ้งก็ตกอะ ตกแล้วมันบ่ใจ้ว่าตกเมินนะ เสี้ยว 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 ก็เดี๋ยวก็หายอะ ก็อยู่ไปอยู่มาขลึ้งตกนะ เฮาผ่อไปเดี๋ยวนี้นะ ตะกี้ก็มาห่านึ่ง บ้านอาตมานี่นะ สัก 2 โมงนี่ อาตมาว่าจะหลับสักงีบนึ่งนี่นะ จะพักสักงีบนึ่ง สว่า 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 กำเดียวเต้านั้นนะ หายแจ๊บอะ หาดีแดดมามาบเอา สักบึดใจ๋มันมืดมา มันก็ขลึ้งสว่า ฝนบ่าเดี่ยวมันแปลกนะ ศรัทธาญาติโยมนะ ตะกี้อาตมาอู้เรื่องวันพืชมงคล จรดพระนังคัลแรกนาขวัญ บางต้านบางคนเปิ้นก็ฮู้ บางต้านบางคนเปิ้นก็ยังบ่ฮู้เตื้อ อาตมาผู้มีปัญญาต๋ามอัตภาวะ มีปัญญาต๋ามอัตภาพ มีความฮู้น้อยๆ ก็ปอตี้จะเล่าหื้อศรัทธาญาติโยมได้ฟังว่า วันพืชมงคลจรดพระนังคัลแรกนาขวัญเนี่ย มันเป๋นจาใด วันพืชมงคลจรดพระนังคัลแรกนาขวัญนี้ก็เปิ้นถือกั๋นมาหลายเจ้นอายุคนละ ก็อาตมาก็เกยเล่าหื้อฟังมาประจ๋ำมาฟ้องเหมือนกั๋นว่า เนี่ย วันพืชมงคลจรดพระนังคัลแรกนาขวัญเนี่ยเป๋นวันตี้เจ้าพญาเนี่ย อันนี้ถ้าเฮาอู้ต๋ามกำเมืองนะ เฮาอู้ต๋ามปื๊นเมือง เฮาบอกว่าเจ้าพญาเปิ้นจะเทศน์ไถนา ก็คือว่าพระเจ้าแผ่นดิน พระเจ้าอยู่หัวของเฮาเนี่ย เปิ้นจะทำพิธีจรดพระนังคัลแรกนาขวัญ เป๋นวันตี้เปิ้นจะเทศน์ไถนา เปิ้นว่าหื้อเจ้าฟ้ามหากษัตริย์เฮาเทศน์ไถนาเหียก่อน แล้วต่อไปก็ประชาชนทั่วไปก็จะได้เทศน์ไถนา แล้วก็จะได้หว่านกล้าลงในบ่าจ๊านี้ เปิ้นก็รอโอกาส รอเวลา พระเจ้าแผ่นดินเฮาได้เทศน์ไถนาเหียก่อน ได้เทศน์ เรียกว่าได้ไถดิน ได้เทศน์ไถนาแล้วก็หว่านพืช หว่านข้าวกล้า หว่านพืชอะหยังลงไป แล้วศรัทธาญาติโยมก็ ประชาชนเฮาก็จะได้มีโอกาสตี้จะได้นำเอาพืชตี้มันตกมันหยัง เอาไปปลูกในแปลง ในสถานตี้ของเฮา ในตี้นาก็ดี ตี้สวนก็ดี พืชพันธุ์เหล่านั้นจะหื้อผลงอกงามไพบูลย์ จะหื้อผล จะหื้อหน่วยดี ผลดี ผลิตผลต่างๆ นั้นจะงอกงามแล้วจะได้ราคงราคาดี เรียกว่าเป๋นวันพืชมงคล จรดพระนังคัลแรกนาขวัญ เมื่อพระเจ้าอยู่หัวได้แหกแล้ว ต่อไปก็หมู่เฮาทั่วไปก็จะได้มีก๋านไถนาหว่านกล้า กล้าข้าวกล้าพืชอะหยังก็จะงอกงามไพบูลย์ อันนี้ก็แจ้งกับ อู้กับศรัทธาญาติโยมว่า เนี่ย เปิ้นเถิงบอกว่าวันพืชมงคลจะรดพระนังคัลแรกนาขวัญในวันพูกนี้ แล้วบางคนก็ถามอาตมามาว่า ท่านอาจ๋ารย์ครับ ท่านอาจ๋ารย์เจ้า แล้วตี้พราหมณ์ พอเปิ้นไถได้รอบนึ่ง นี่หยังเปิ้น พราหมณ์เถิงลั่นก๊อง พราหมณ์เถิงตี๋ก๊องอุ้ย บ้านเฮาเฮาว่าก๊องอุ้ย นี่หยังพราหมณ์เถิงลั่นก๊องอุ้ย พอผ่านรอบนั้นก็ตี๋ ผ่านรอบนั้นก็ตี๋ พอได้ไปรอบนึ่ง อุ้ย พอได้ไปแหมรอบนึ่งตี๋ อุ้ย เออ เปิ้นเนี่ยหยังกา อันนี้อี่ป้ออี่แม่เขา ญาติโยมถามกั๋นมา คืออันนี้มันเป๋นลัทธิของพราหมณ์ ความเจื้อของพราหมณ์เปิ้น ความเจื้อของโหรหลวง ความเจื้อของพราหมณ์เปิ้นว่า เสียงก๊องเนี่ย เปิ้นจำลองมา จำลองอะหยัง จำลองว่าเสียงก๊องเนี่ยเหมือนกับเสียงฟ้าฮ้อง เสียงฟ้าฮ้องดังมาก็แสดงว่าเป๋นหน้าฝนแล้ว เป๋นหน้าตี้เฮาจะได้ไถหว่านแล้ว จะได้ปลูกพืชพันธุ์ธัญญาหารเฮาแล้ว พอได้รอบนึ่งก็ เฮาจึงจะได้ยินพราหมณ์ หรือว่าโหรหลวงลั่นก๊อง พอได้รอบก็อุ้ยเนี่ย อุ้ยก็หมายถึงฟ้าฮ้องขะลึ่ง เนี่ย อันนี้เปิ้นจำลองเอามาอย่างอี้นะ เปิ้นจำลองมาอย่างอี้ เปิ้นว่ามาอย่างอี้ อันนี้ต๋ามโหร ต๋ามโหรหลวง ต๋ามพราหมณ์เปิ้นว่าอย่างอี้ พอได้ยิน พอตี้เปิ้นลั่นก๊องอุ้ยขึ้นมาก็แสดงว่า เหมือนกับเสียงฟ้าฮ้องขะลึ่งเตือนมาแล้วว่า นั่นอาจจะถึงหน้าฤดูกาลตี้จะปลูกข้าว จะทำไฮ่ไถนาแล้ว ฟ้าฮ้องมาแล้ว บ่เมินจะมีฝนตกแล้ว นี่ อันนี้ปริศนาเปิ้นนะ ปริศนาเปิ้น เปิ้นมาอย่างอี้ ปริศนาเปิ้นมาอย่างอี้ อันนี้ศรัทธาญาติโยมก็คงจะหายข้องใจ๋แล้วเนาะ เถิงบังอ้อแล้วเนาะ เพราะว่าศรัทธาญาติโยมถามกั๋นมานักมาหนา ถามกั๋นมานักมาหนาว่า ท่านอาจ๋ารย์ นี่หยัง พอเปิ้นได้รอบเปิ้นตี๋ก๊องเนี่ย ก็เปิ้นก็ถือว่าเป๋นสัญญาณว่าจำลองจาก เอาเสียงก๊องเนี่ยเป๋นจำลองเหมือนกับเสียงฟ้าฮ้อง เปื้อย้ำเตือนมาว่า เถิงเวลาตี้จะได้หว่านกล้าหว่านข้าวแล้ว จะได้ทำปลูกข้าวแล้ว เพราะว่าเจ้าพญาแหกนาแล้ว เมื่อเจ้าพญาแหกนาก็เทวบุตรเทวดาจมจื้นยินดี ทำเสียงฟ้าฮ้อง ก็คือเอาจักรเอาก๊องเนี่ยมาเป๋นจำลอง อุ้ย ก็หมายถึงฟ้าฮ้องขะลึ่ง อันนี้เปิ้นว่ามาอย่างอี้นะ แล้ววันพูกนี้พระโคจะกิ๋นอะหยัง อาตมาก็บ่ฮู้ เมื่อญาติโยมผ่อทีวี ฟังวิทยุเอา เออ เพราะว่าหลายสถานีเปิ้นจะถ่ายทอด หลายสถานีโทรทัศน์ หลายสถานีวิทยุเปิ้นจะถ่ายทอด เรียกว่า สถานีวิทยุโทรทัศน์รวมการเฉพาะกิจแห่งประเทศไทย เปิ้นจะถ่ายทอดสดวันพูกนี้ เพื่อถ้าฟังว่าพระโคจะกิ๋นหยัง ก็มาถามอาตมา อาตมาก็บ่ฮู้ อาตมาจะไปตอบญาติโยมก็บ่ได้ แต่อาตมาฮู้ว่ามีของกิ๋นเจ็ดสิ่ง ตี้เปิ้นจะตั้งเลี้ยงพระโค นะ มีของเจ็ดสิ่งตี้เปิ้นจะตั้งเลี้ยงพระโคเนี่ย มีหยัง มีข้าวโพด ข้าวโพด หญ้า ถั่ว งา น้ำ เหล้า ข้าวโพด หญ้า ถั่ว งา น้ำ เหล้า อันนี้ก็คือเป๋นของกิ๋นเจ็ดสิ่ง ตี้จะเสี่ยงทายพระโคจะกิ๋นหยัง เมื่อพระโคกิ๋นอันใดเป๋นอันดับแรก โหรก็จะทำนายมาว่า พระโคกิ๋น หากพระโคกิ๋นข้าว สมมุตินะ พระโคกิ๋นข้าว โอ้ ข้าวจะอุดมสมบูรณ์เน่อ ข้าวจะแปงเน่อ ข้าวจะมีราคา ปลูกแล้วข้าวจะบ่ต๋ายคอ ปลูกข้าวปี๋จะบ่ต๋ายคอ ปลูกข้าวดอจะบ่ต๋ายแดด นี่ มันโหรก็จะทำนายมาอย่างอี้ พระโคกิ๋นหยัง พระโคกิ๋นหญ้า โอ้ ผักต่างๆ จะงอกเน่อ จะอุดมสมบูรณ์เน่อ ผักต่างๆ นี่นะ เปิ้นจะเสี่ยงเอาเปิ้นนั้น พระโคกิ๋นว่า โอ้ พืชพันธุ์ต่าง จะงอกงามไพบูลย์ จะมีราคาดี เอาไปปลูกตี้ไหนจะ โอ้ จะหื้อพืชผลอันตี้ดี ถั่ว งา ถั่วงาก็ดีเนี่ย มันเป๋นพืชต่างๆ นี่นะ อันนี้ถ้าเปิ้น พระโคกิ๋นอันใด เปิ้นจะทำนายทายทักอย่างอี้ ถ้าพระโคกิ๋นน้ำ น้ำท่าจะอุดมสมบูรณ์ น้ำท่าจะนักหน่อย น้ำจะนัก ถ้าพระโคกิ๋นเหล้า เปิ้นจะเสี่ยงดวงไปอย่างเงี้ย เปิ้นจะเสี่ยง ถ้าพระโคกิ๋นอันใดอันดับแรก พระโคตี้ตั้งไว้เนี่ย พระโคไปกิ๋นอันใด มันก็จะ เปิ้น หมอโหร โหรจะทำนายทายทักไปต๋ามตี้เปิ้นฮู้มาอย่างอี้ ของกิ๋นเจ็ดสิ่งมีหยัง อาตมาว่าไปแล้วนะ ข้าวโพด ข้าว หญ้า ถั่ว งา น้ำ และเหล้า เอาเป๋นของกิ๋นเจ็ดสิ่ง ความจริงนั้นน่ะ ไอ้หกสิ่งเนี่ย เป๋นของมักมันอยู่แล้ว มันเป๋นของกิ๋นเปิ้นอยู่แล้ว เพราะว่าเป๋น บ่ว่าจะเป๋นอะหยังก็ตะกี้ ข้าวโพด ข้าว หญ้า ถั่ว งา อันเนี้ยมันก็ตึงเป๋นของเปิ้นอยู่แล้ว มันก็ตึงมักอยู่แล้ว น้ำ น้ำนี่มันก็ตึงเป๋นปัจจัยหลักของสัตว์ของคนทั่วไปเนี่ย แน่นอนละ แต่ถ้าพระโคไปกิ๋นเหล้า โจ๊ะโลกไปกิ๋นเหล้า เปิ้นจะทำนายทายทักไปว่ามันจะเกิดอะหยัง ดีหรือร้าย อันนี้โหรก็จะทำนายไป ต๋ามตี้ว่าพอพระโค พอเอาตั้งแล้วพระโคกิ๋นอันใดก็จะตักไปอย่างอี้ อันนี้ก็คือว่าเรื่องของพิธีก๋านจรดพระ พืชมงคลจรดพระนังคัลแรกนาขวัญเนี่ย วันพูกนี้ศรัทธาญาติโยมก็ถ้าผ่อพระโคกิ๋นหยัง จะได้หายสงสัยเนี่ย กำว่า บ่ต้องได้ถามอาตมาละ เพราะอย่างอาตมาก็ เฮาแต่ละปี๋นะ แต่ละปี๋ แต่ละปี๋ เปิ้นจะเอามาตั้งไว้นะ พระโคจะกิ๋นอันใดก่อน เออ พระโคจะกิ๋นอันใดก่อน เนี่ย เปิ้นจะ พอพระโคกิ๋นอันใดก่อนเนี่ย เปิ้นก็จะทำนายทายทักไปว่า โอ้ ปี๋นี้พระโคกิ๋นนั้นนู้ จะมีอย่างอั้นอย่างอี้ เปิ้นจะตักทำนายทายทักไปอย่างอี้ อันนี้ก็คือ ศรัทธาญาติโยมจะได้หายข้องใจ๋กั๋นว่า เออ ปี๋นี้พระครูจะกิ๋นหยัง คือดูตางโทรทัศน์ หรือว่าฟังตางวิทยุเอา พวกนี้เป๋นวิทยุโทรทัศน์รวมกั๋นเฉพาะกิจแห่งประเทศไทย วันพูกเปิ้นจะถ่ายทอด ตั้งแต่เวลา 8 โมงจ๋น เนี่ย คงจะประมาณ 10 โมงป๋าย คงจะประมาณ 10 โมงป๋ายก็คงแล้วละ ก็คงแล้วละ ก็คงจบอะ ประมาณ 10 โมงป๋าย บ่เกิน 10 โมงเกิ่งเนี่ย ก็คือจบหมดละ วันพูกนี้ ศรัทธาญาติโยมก็ถ้าผ่อถ้าฟังกั๋นแล้วเนาะ อาตมาจะปาศรัทธาญาติโยมย้อนยุคไป 48 ปี๋ตี้ผ่านมา อาตมาจะปาศรัทธาญาติโยมย้อนยุคไปนะ ย้อนยุคไป 48 ปี๋ตี้ผ่านมา ศรัทธาญาติโยมตี้อายุ 50 ขึ้นไป ฮู้จักของเล่นชนิดนี้ก่อ 48 ปี๋ตี้ผ่านมานี่นะ คนใดตี้อายุประมาณ 49 หรือว่า 50 ขึ้นไปเนี่ย อาตมาว่าหลายคนคงจะบ่ลืมของเล่นชนิดนี้ ซึ่งของเล่นชนิดนี้ฮิตมาเมื่อ 2521 ของเล่นชนิดนี้นะ ฮิตมาเมื่อ 2521 โอ้ ละอ่อนปากั๋นซื้อมาเล่น ของเล่นชนิดนี้ ของเล่นชนิดเนี้ย มันเปิ้นเอามาถ่ายทำเป๋นหนังก็มี เปิ้นเอามาถ่ายทำเป๋นหนัง แล้วก็ภาพยนตร์ หนัง แล้วก็ละครวิทยุก็มี เมื่อ 2521 ย้อนยุคไปก็ 48 ปี๋ตี้ผ่านมาเนี่ย ต๋อนนั้นอาตมาภาพอายุได้ 10 ขวบ ของเล่นชนิดนี้ดัง ของเล่นชนิดนี้ดัง ละอ่อนส่วนมากจะซื้อมาเล่นกั๋น ฮกป้อแม่ ส่วนมากจะละอ่อนฮกป้อแม่ซื้อเอามาเล่น ของเล่นชนิดนี้ แต่ก่อนอื่นนั้น เฮาจะต้องฮู้จักกับไอ้ตั๋วป้อมันเนี่ยก่อน เออ เฮาจะฮู้จักตั๋วป้อมันเนี่ยก่อน ซึ่งตั๋วป้อมันนี้ มันมีมาเมินแล้ว ตั๋วป้อหรือว่าตั๋วแม่มันก็บ่ฮู้อะนะ ตี้เปิ้นเอาใจ๊อะ ตี้เปิ้นเอาใจ๊นั่นนะ ว่าจะเป๋นป้อมันหรือว่าแม่มันก็บ่ฮู้อะ ก็คือ ภาษาจีนเปิ้นว่าป๋องแป๋ง เปิ้นฮ้องว่าป๋องแป๋ง ป๋องแป๋ง บ้านเฮานี่จะฮ้องบ่าโค้งโล่ง เออ บ้านเฮานี่จะฮ้องบ่าโค้งโล่ง ตางภาคก๋าง ตางภาษาจีนเปิ้นว่าป๋องแป๋ง ตี้เฮาหันสมัยก่อนเนี่ย ใผได้หันตี้เปิ้นย้อมผ้า เออ เวลาเปิ้นเตียวย้อมผ้าเนี่ย เปิ้นจะมีเอาไอ้ป๋องแป๋งตั๋วเนี่ยนะ ป๋องแป๋งตี้เป๋นป้อหรือว่าเป๋นแม่มันเนี่ยนะ ตี้เปิ้นเอา มันจะมีเป๋นกระป๋องใหญ่ๆ มันก็ แล้วก็มันจะมีด้ามจับ ด้ามจับแล้วเอามากุ๊กกิ๊กกับมือเฮาอะ เออ ตี้เปิ้นย้อมผ้าเปิ้นเถิงนี่หรอก ฝ่ายไปตวย เอามากุ๊กกิ๊กกุ๊กกิ๊กกับมือ โป่งปัง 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 นั่นน่ะ เปิ้นฮ้องป๋องแป๋ง สมัยแต่ก่อน คนย้อมผ้า คนเจ๊กคนจีนมาย้อมผ้า เปิ้นตึงฝ่ายอันนั้นลอ ป๋องแป๋ง หรือบ้านเฮาฮ้องบ่าโค้งโล่ง เออ บ้านเฮาฮ้องบ่าโค้งโล่ง อันเนี้ย เป๋นสิ่งตี้ละอ่อนถาม ละอ่อนถามป้อถามแม่ในสมัยนั้น ป้อแม่ ตุ๊ลุงนั้นเป๋นใผอะ เป๋นใผอะ ป้อแม่ก็เลยจุ ปู่เกี้ยวโค้งโล่ง เออ ปู่เกี้ยวโค้งโล่ง อันเนี้ยมันเป๋นตี้มาตี้ไปของเกี้ยวโค้งโล่งนี่นะ ก็คือไอ้ป๋องแป๋งตั๋วเนี้ยนะ ตี้เปิ้นเอาฝ้ายไปป้องปัง ป้องปัง ป้องปัง ป้องปังเนี่ย เปิ้นฮ้องว่าป๋องแป๋ง บ้านเฮาฮ้องบ่าโค้งโล่ง เอามาละ ปู่เปิ้นย้อมผ้าบ่าโค้งโล่งมาละ เออ ป้องปัง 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 ปัง แล้วพอ 2521 เปิ้นแป๋งหน่วยน้อย เปิ้นแป๋งหน่วยน้อยมา แล้วละอ่อนซื้อเล่นกั๋น มันก็มีเป๋นกระป๋องน้อยๆ แล้วก็มีด้ามจับ ละอ่อนเอามากุ๊กกิ๊กกับมือ เสียงมันเอาปุ๊กปิ๊ก ปุ๊กปิ๊ก ปุ๊กปิ๊ก อันนั้นเปิ้นฮ้องว่าลูกมัน เปิ้นฮ้องว่าทายาทป๋องแป๋ง เออ ทายาทป๋องแป๋ง ก็คือเป๋นป๋องแป๋งน้อยนะ เปิ้นยังมีเพลง เปิ้นจะเมินเข้า เปิ้นก็มาแป๋งเป๋นหนัง แป๋งเป๋นละครวิทยุ ทายาทป๋องแป๋ง มีเพลงประกอบหรอก ป๋องแป๋งมาเร็วว่า เออ ป๋องแป๋งมาเร็วว่า เอ้า ฮิตกั๋น ละอ่อนฮิตกั๋น ละอ่อนซื้อกั๋น สมัยนั้น ต๋ามกาดงัว ต๋ามกาดลี ต๋ามกาดต๋ามลีต่างๆ อะ เอ้า เปิ้นเอามาขายกั๋น ใผตี้อายุ 50 ขึ้นไปเนี่ย อาตมาว่าคงได้เล่นกั๋น คงจะได้เล่นอยู่ ได้ซื้อเล่นกั๋นอยู่ ประมาณ 49 50 ขึ้นไปนี่นะ ทายาทป๋องแป๋ง อ๋อ ทายาทป๋องแป๋ง ก็คือมันเหมือนกับก๋องตี้เปิ้นเอาฝ้ายย้อมผ้านะ ไอ้บ่าโค้งโล่งนะ ป๋องแป๋งนะ เปิ้นฮ้องป๋องแป๋งนะ แล้วก็มันเป๋นหน่วยน้อย เปิ้นเลยว่าทายาทป๋องแป๋ง หรือว่าลูกป๋องแป๋ง ไอ้หน่วยนั้น อันตี้มันหน่วยใหญ่นั้นเป๋นป้อกับเป๋นแม่มันก็บ่ฮู้อะ เออ ละอ่อนซื้อกั๋นเนี่ย ปะโถ โถ โถ สมัยก่อน ละอ่อนซื้อกั๋นเล่น อาตมาจ๋ำได้ว่าอาตมาอายุ 10 ขวบละ ตอนนั้นอาตมาอายุก่ำลัง 10 ขวบนะ ตี้ทายาทป๋องแป๋งนี่ดังขึ้นมานี่นะ อาตมาบ่ได้เล่น แม่บ่ซื้อหื้อ แม่ว่าใหญ่ละ บ่ต้อง บ่จะไปเล่น แม่เปิ้นบ่ซื้อหื้อ แต่ว่ารุ่นน้องลงไปเนี่ย เปิ้นได้เล่นกั๋น ป้อแม่เปิ้นซื้อหื้อ อันนี้ย้อนยุคไปนะ 48 ปี๋ตี้ผ่านมา ทายาทป๋องแป๋งนะ เออ โอ้ ต้านอาจ๋ารย์ ยังมาจ๋ำได้แต๊ จ๋ำได้ว่า อ้าว ก็มันต๋อนนั้นเนี่ย เฮาก็ฮู้แล้วลูก อายุ 9 ขวบ 10 ขวบ สมัยนั้นเปิ้นก็อายุ 10 ขวบแล้ว เปิ้น อ้าว อาตมาอายุ 10 แล้วเปิ้นแป๋งมาขายนะ เปิ้นแป๋งมาขาย ทายาทป๋องแป๋ง อาตมาก็ไปดูของน้องๆ เขา ไปดูของน้องๆ ว่าอันเป๋นจะได้ทายาทป๋องแป๋งอะ เปิ้นก็เอามาเปียะหื้อ แล้วเปิ้นก็เล่นใส่หื้ออาตมา เล่นใส่ไปใส่มา เอามือ เอากุ๊กกิ๊กกับมือ เสียงมันดังปุ๊กปิ๊กปุ๊กปิ๊กอะนะ ก็ป๋องแป๋ง หรือทายาทป๋องแป๋ง ลูกป๋องแป๋งนะ ป๋องแป๋งก็คือหน่วยบ่าโค้งโล่งตี้เฮาได้ยินเปิ้นย้อมผ้านั่นนะ เออ อันนี้ย้อนยุคไป 48 ปี๋นะ ย้อนยุคไปเกือบ 50 ปี๋นะ ย้อนยุคไปเกือบ 50 ปี๋อะ 48 ปี๋เต็มๆ ละ ตี้ทายาทป๋องแป๋ง ขอถามหน่อยครับ มันเป๋นหนังตี้ลูก อ้ายของเณรได้เล่นก่อครับ บ่ได้เล่น บ่ได้เล่น บ่ได้เล่นสักคนนะครับ บ่ได้เล่นละ เพราะรุ่นนี้รุ่นใหญ่ละ ใหญ่กั๋นละ มันคนตี้อายุ 50 ขึ้นไปเนี่ย คนอายุประมาณ 49 50 ขึ้นไป ก็รุ่นเนี้ยจะได้เล่น 50 ต้นๆ ขึ้นไปเนี่ย บ่เกิน 55 เนี่ย คนตี้อายุบ่เกิน 55 เนี่ยจะได้เล่น ครับ ไอ้ทายาทป๋องแป๋งตั๋วเนี้ย ก็อยู่ไหนก็ป๋องแป๋งมาเร็ว มันเพลงมันมีแต๊ลูก ละครก็ดี หนังก็ดีเนี่ย ป๋องแป๋งมาเร็วว่า โป้งปัง โป้งปัง โป้งปังน่ะ และอันหน่วยน้อยมันนำเป๋นลูกมัน เรียกว่าทายาทป๋องแป๋ง เอ๊ะ แต่เป๋นหนังนี่นะ หนังนี่มัน อาตมาก็บ่ฮู้ว่าหนังเรื่องเนี้ยใผแสดง ใผเป๋นพระเอกนางเอกนะ อาตมาก็สมัยนั้นก็บ่ได้สนใจ๋เนาะ ไปสนใจ๋ไอ้ป๋องแป๋งนะ ทายาทป๋องแป๋งนั่นนะ แต่มันเป๋นหนังเหมือนกั๋น แต่ว่าใผเป๋นพระเอกนางเอกก็บ่ฮู้อะ ก็เฮาบ่ได้สนใจ๋ลึกไปขนาดนั้นเนาะ ครับ อันนี้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังว่า โอ้โห สะพ่องก็กึ๊ดใจ๋จะ โอ้ เกยได้เล่นอยู่เน่อ สะพ่องก็ เอ๊ะ เกยได้หันอยู่นะ เอ้ยนะ เนาะ มียุคนึ่งอะ ทายาทป๋องแป๋งเนี่ย หรือว่าทายาทป๋องโฮ่งเนี่ย มันดังขึ้นมา คนเอามาเล่นกั๋น ถ่ายทอดก็เป๋นหนัง เป๋นละครวิทยุ ก็อยู่ไหนแต่ก่อนมันจะฮิตกั๋นไปว่างหรอ อยู่ไหนอะ ป๋องแป๋งมาเร็วว่า เออ เนาะ อันนี้ย้อนยุคไป 48 ปี๋นะ อาตมาจ๋ำได้อยู่ 2521 เนี่ย ทั้งหนัง ทั้งละคร ทั้งของแต๊มันมีอยู่ใน 2521 เนี่ย ละอ่อนได้เล่นกั๋น ยุคนั้น เอามาเล่าหื้อศรัทธาญาติโยม ของเก่าเอามาเล่าหื้อฟัง ในยุค 2500 กว่าๆ เนี่ย ยุค 2521 22 23 หมู่นี้นะ มันจะมีอะหยังแปลกๆ หื้อเฮาได้ศึกษาฮู้กั๋นขึ้นมา เออ พอจะอู้หยังมาแหมแล้ว ศรัทธาญาติโยม เวลาช่วงแรกหมดเหียแล้ว เออ เวลาช่วงแรกหมดไปเหียแล้ว อ้าว จะไปฟั่งไปไหนเต๊อะเน่อ ช่วงตี้สองนี่จะมีละครเล่นก่อครับ มี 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 กำเดียวก้อยมาปะกั๋นช่วงตี้สองเน่อ เป๋นจะใดจะใดก็จะไปฟั่งละฟั่งขว้างกั๋นเตื้อ จะไปฟั่งหมุนวิทยุหนีไปไหนเต๊อะเน่อ ก็ก้อยปะกั๋นช่วงตี้สองเน่อ อาตมาพักกิ๋นน้ำกำเดียว เจริญปอน ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรัก ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กินเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ รอสายจากครูบาอีกสักครู่เดียวนะครับ เปิ้นกำลังติดต่อมาหาผมสักครู่เดียวนะครับ เปิ้นกำลังต่อสายมาหาผมสักครู่เดียวเนาะ โชเฟอร์เปิ้นบ่ว่างเนาะ โชเฟอร์เปิ้นไปนอนเต็นท์ เต้นงานเปิ้นบอกตะกี้เนาะ โชเฟอร์หน่อเปิ้นไปจ้วยเปิ้นนอนเต็นท์ตุ๊อี้ เอาไปส่งเนาะ เอาไปส่งไว้โถงเนาะ นิมนต์ครูบาโลดธรรมได้เลยครับผม เอาละ ศรัทธาญาติโยม สาธุชนคนดีเฮาทุกท่าน อาตมาก็พักฉันน้ำฉันท่าไป แล้วก็ออกไปดูตังนอกโดยวิทยุ คลื่น 98.75 ห้วยตองสักดังหรือยัง แล้วเน่อ อาตมาออกไปนอก ดังละ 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 อาตมาออกไปนอก เพราะว่าเสียงมี ดังละ คงจะเป๋นต๋ามฝนเนาะ ไฟน่าจะดับนะ แต่ตังของเนาะ มาละ วิทยุมาแล้วยังครับ วิทยุมาละ ครับ ออกไปก็ดัง ต่อสัก ตี้อาตมาอู้เถิงเรื่องตี้ทายาทเป๋นเรื่องน่าฮู้เนาะ อ๋อ เรื่องน่าฮู้ เรื่องของ ผมขอวันก๋านแน่นี้เล่าแหมหน่อยได้ก่อครับ ได้ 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 เดี๋ยวจะเอาปิ๊กมาเล่าเนาะ บ่ใจ้ กั๋วตังใต้เปิ้น กั๋วตังใต้เปิ้นบ่ได้ยินครับ ก็เดี๋ยววันอังคารหน้า ถ้าว่าศรัทธาญาติโยมฟังบ่ได้บ่ตันก็ เดี๋ยวรอบหน้าจะเอามาเล่าเนาะ เอามาใส่แหมหน่อย เอาโซนใต้เอามาเล่าแถม โซนใต้เปิ้นบ่ได้ยิน กำเดียวอาตมายังมีแหมเนาะ เรื่องแปลกๆ นี่นะ จะเอามาเล่า 500 ตี้อาตมาเล่าไปนะ ใผเกยได้เล่น ใผได้เล่นป๋องแป๋ง ทายาทป๋องแป๋งนี่นะ ตี้อาตมาเล่าไปนะ ว่าเนี่ย เดี๋ยววันก๋านหน้าจะเอามาเล่าฟังแถม ก็ 2522 กั๋นตึกสกายแล็บ อยู่ไหนก็ไปแอบล่าต๋ามล่าวิทยุ ป้อ ฟังอย่างอื่น ติดต๋ามข่าว แอบตี้ไหนนะ 2522 2526 ปี๋ 47 ปี๋แล้วกั๋นเนาะ 2522 นี่นะ ยุคแล็บเนี่ยดังขึ้นมา ระเบิดเถิดเทิง คนทั่วไปก็จะฮู้จักกั๋นนะ สกายแล็บมันจะตก มันจะตกตี้หั้นตี้นี่ ถ้าตกตี้ไหนก็แปลว่าเสี้ยงตึงบ้านนั้นเน่อ ก็พ่องขายงัวขายควาย ก็พ่องก็ขายงัวขายควาย ขายงัวขายควาย เพราะว่ากั๋วสกายแล็บจะตก ฮีบกั๋น ก็ผลสุดท้ายก็เปิ้นเอาไปตกปู๊นน่ะ สหรัฐเอาไป สหรัฐดูดเอาไปตกตี้มหาสมุทรแอตแลนติกอีกอะฮะ ถ้าจ๋ำบ่ผิดนะ เปิ้นดึงมันไปตกปู๊นน่ะ แอตแลนติก เอ๊ะ อันนี้ขี้เกลาอู้นะ แล้วก็มาแหม 2520 503 นี่ คนตี้สาม อี่อุยคนตี้สอง เปิ้นว่า อี่อุยสอง อี่อุยเนี่ย มัน คนแรกนั้นก็ฆ่าละอ่อนเนาะ ฆ่าละอ่อน กิ๋นเครื่องในของละอ่อน กิ๋นตับไตไส้พุงนี่เต๊อะ ยุคนั้น อี่อุย เปิ้นประหารชีวิต แล้วบ่าเดี่ยวนี้ศพเปิ้นยังดองไว้อยู่นะ เปิ้นดองไว้ตี้ศิริราชเนาะ โรงพยาบาลศิริราช ตี้กรุงเทพฯ นะ ศพอี่อุย เปิ้นเอามาเป๋นอาจ๋ารย์ใหญ่เนี่ย เปิ้นก็เป๋นอาจ๋ารย์ใหญ่ แล้วอี่อุยคนตี้สองเนี่ยก็เกิดขึ้นใน 2523 ประมาณบ่มกราก็กุมภา 2523 อี่อุยคนนี้ฆ่าเมียตั๋วเก่า เมียตั๋วเก่า ฆ่าเมียแล้วเอาไปแก๋งใส่หยัง ศรัทธาญาติโยม ฆ่าเมียแล้วแก๋งใส่หน่อส้ม ในหนังสือพิมพ์สมัยนั้น บอกว่า ฆ่าเมียแล้วแก๋งใส่หน่อไม้ดอง ก็คือแก๋งใส่หน่อส้ม บ้านเฮานะ แก๋งใส่หน่อส้ม เพื่อตำรวจไป โยม ใผเข้าไปจะ ตำรวจขึ้นไป โต้ หม้อแก๋งเดือดบุก มากำลังมัน กิ๋นแก๋งหน่อส้ม มันว่าเหมาะปะโถ แก๋งหน่อส้ม แก๋งเมียมัน ชีอุยคนตี้สองเนี่ย จื้อมันว่าไอ้มน จื้อว่าไอ้มน แต่ก็ฮู้สึกว่าจะถูกประหารชีวิตเหมือนกั๋นนะ อันนี้อาตมาศึกษาจากคุณยุทธบางขวางเนาะ ก็ฮู้สึกว่าจะ เขาจะประหารเหมือนกั๋นนะ ไอ้มนนี่นะ อันนี้อาตมาก็จ๋ำล้อมล่อล้อมล่อเนาะ แต่ว่าจ๋ำได้อยู่ มาเอาเมียมันแก๋งใส่หน่อส้ม เออ เอาเมียมันแก๋งใส่หน่อส้ม อันนี้ชีอุยคนตี้สองเนี่ย อันนี้ก็ 2523 ดังมากๆ เลย 2523 เนี่ย ชีอุยคนตี้สองเนี่ย ฆ่าเมียตั๋วเก่า เอาแก๋งใส่หน่อส้ม เอ้ย เนาะ เฮากึ๊ดไปก็ผะอืดผะอมเนี่ยแหละ มันยังกิ๋นได้อยู่นะ กิ๋นได้อยู่นะ กิ๋นได้อยู่ แล้วก็ตี้สำคัญเนี่ย มันเอาส่วนประกอบของร่างกายของเมียมันเนี่ย ส่วนใดส่วนนึ่งเนี่ย มาเอาไปแก๋ง มันเอาไปโบ๊ะกิ๋นคนเดียว มันเอาไปจี่กิ๋นคนเดียวมันน่ะ เออ โอ้ 2523 เนี่ย ชีอุยคนเนี่ย อุยคนตี้สองนี่นะ อันนี้เอาเรื่องแปลกๆ เอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง มีหยังพ่อง เรื่องแปลกๆ 2521 22 23 นี่ 21 ก็อย่างตี้อาตมาเล่าไปนะ 21 ก็ทายาทป๋องแป๋ง หรือว่าหน่วยบ่โฮ่งโล่ง สมัยก่อน ทายาทป๋องแป๋งเนี่ย ละอ่อนตั้งแต่อายุ 50 ขึ้นไปเนี่ย ญาติโยมท่านใดตี้อายุ 50 เนี่ย คงจะได้เล่นอยู่ ทายาทป๋องแป๋งนะ ป๋องแป๋งมาแล้วว่า ป๋องแป๋ง ก็โฮ่งโล่งตี้เปิ้นย้อมผ้าเนี่ย ตี้เปิ้นส่ายไปส่ายมา โป่งปังโป่งปังเนี่ย อันนั้นเปิ้นฮ้องว่า ภาคกลางเปิ้นฮ้องว่าป๋องแป๋ง บ้านเฮาฮ้องบ่าโฮ่งโล่งเนี่ย แล้วเปิ้นแป๋งหน่วยน้อยมา เป๋นทายาทป๋องแป๋ง เป๋นลูกของมัน ทายาทป๋องแป๋งเนี่ย สมัยนั้น คนใดอายุ 50 ขึ้นไปเนี่ยจะได้เล่น จะได้เล่น จะได้เล่น ไอ้ป๋องแป๋งเนี่ย แล้วก็มาจนเถิง 22 ก็สกายแล็บ เรื่องแปลกๆ 23 ก็ซีอุยคนตี้สองปรากฏขึ้น ยุ่งอะแต่ เออ ยุ่งอะแต่ แปลกก่อ แปลกแน่ นอกนั้นก็บ่มีหยังละ นอกนั้นมันก็ อันเรื่องแปลกๆ นี่มันจะมี เนี่ย ประมาณเนี้ย 24 25 อะหยังนี่มันก็บ่มีหยังเต้าใด 24 25 อะหยังนี่มันก็บ่มีเต้าใด แต่นี่เอาตี้ 3 ปี๋เนี่ย ตี้มันมีเรื่องแปลกๆ นะ เอามาเล่าหื้อศรัทธาญาติโยมได้ฟังกั๋นว่า เออ มันเป๋นอี้กะ เออ เนี่ย ศรัทธาญาติโยมก็จะได้มีโอกาสฟังกั๋นว่า เออ อย่างอี้ก็มี ก็อย่างอี้ก็มีนั่นเนาะ ถ้าบ่มี ถ้าบ่มี เฮาก็บ่ได้เอามาเล่าหื้อศรัทธาญาติโยมได้ฟัง ย้อนว่ามันมีนะ เถิงได้เอามาเล่า เดี๋ยวอาตมาจะพยายามเซาะหานะ อันใดตี้จ๋ำได้ก็จะพยายามเอามาเล่าอยู่นะ อันใดถ้าจ๋ำได้ กึ๊ดใจ๋ได้ อันใดตี้มันเป๋นเรื่องแปลกๆ นี่นะ แต่ความจริงมันก็มีอยู่นั่นนะ แต่ว่าเฮากึ๊ดบ่ออก เฮากึ๊ดบ่ออก ถ้ากึ๊ดใจ๋อันใดออกก็จะเอาอันนั้นมาเล่าแถมเนาะ พยายามตี้บางอย่าง มันไปกึ๊ดใจ๋อย่างใดบ่ฮู้ มากึ๊ดเถิงไอ้ป๋องแป๋งนี่ขึ้นมานะ ป๋องแป๋งนี่ขึ้นมา อาตมาก็ไปกึ๊ดใจ๋อย่างใดบ่ฮู้นะ 2521 มันผุดขึ้นในสมอง ศรัทธาญาติโยม มันผุดขึ้นในสมอง เอ๊ะ ใน 2521 ละอ่อนได้เล่นทายาทป๋องแป๋ง ละอ่อนได้ มันเป๋นละครตวย เป๋นหนังตวย มันไปผุดขึ้นหัวเฮาคนเดียว ก็เลยเอามาเล่าหื้อศรัทธาญาติโยมได้ฟังว่า เออ ยุค 2521 เนี่ย เปิ้นแต่งทายาทป๋องแป๋ง หรือว่าไอ้ทายาทหน่วยบ่าโฮ่งโล่งเนี่ย เออ บ่าโฮ่งโล่งตี้เปิ้นย้อมผ้าเนี่ย โป้งปัง โป้งปัง ป๋องแป๋งมาเร็ววะ เพลงนี่มันตึงจ๋ำได้จ๋นสุดอิตเนอะ ป๋องแป๋งมาเร็ววะ มันตึงจ๋ำบ่ลืม อ้าว อันนี้เฮาก็เอากั๋นอย่างอี้นะ เล่ากั๋นไปอย่างอี้นะ วันพูกนี้ถ้าได้ทานยาอาหารวันพูกก็ยังได้ท่านเน่อ วันพูกนี้วันเสียท่าน เอ๊ะ วันพูกนี้มันเป๋นวันพืชมงคลนะ โยมเอากล้วย เอาอ้อย เอาหยังไปปลูก หื้อผลงอกงามไพบูลย์ วันพูกนี้ต๋อนตี้เปิ้นจะรดพระนางคลานแรกนาขวัญเนี่ย ญาติโยมเอาไปปลูกเลย อะหยังก็จ้าง พืชผัก พืชอะหยังต่างๆ เนี่ย ญาติโยมต๋อนตี้เปิ้นจะรดพระนางคลานแรกนาขวัญเนี่ย ต๋อนตี้เปิ้นหว่านพืชเข้าไปเนี่ย ญาติโยมเอาไปหว่านเลยเน่อ เอาไปปลูกเลยเน่อ เอาไปปลูกไปหว่านเลย วันพูกนี้เหมาะ วันพูกนี้เป๋นวันพืชมงคล จะรดพระนางคลานแรกนาขวัญ อย่างตี้อาตมาเล่าไปตะเกีย เป๋นวันตี้พระเจ้าอยู่หัวแหกนา เสียงก๊องตี้เปิ้นลั่นได้รอบนึ่ง เปิ้นลั่นก๊อง ก็เปิ้นจำลองมาเป๋นเสียงฟ้าฮ้องเน่อ เปิ้นลั่นก๊อง โหนเปิ้นลั่นก๊องนี่ เปิ้นว่าเสียงก๊องนี่จำลองมาเป๋นจากเสียงฟ้าฮ้อง ว่าฤดูก๋าลแห่งก๋านเพาะปลูก ฤดูฝนมาแล้ว ฟ้าฮ้องเตือนว่าฝนจะตกเน่อ เนี่ย ก็เหมือนลั่นก๊องอุ้ยนะ อันนี้จะรดพระนางคลานแรกนาขวัญวันพรุ่งนี้ไป ำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ งานทำบุญฉลองกุฏิสงฆ์โฮงหลวง ปอยหลวงของวัดวังสิงห์คำเน่อ วันตี้ 13 14 15 16 17 เน่อ งานกิ๋นใหญ่ตานหลวงปอยหลวงวัดวังสิงห์คำ วันตี้ 13 วันตี้ 7 เป๋นวันตานจ้อตานตุงต๋ามแบบเบ้าโบราณ วันตี้ 13 ภาคบ่ายประมาณ 15 นาฬิกา บ่าย 3 โมง นิมนต์พระเจ้าพระสงฆ์ โปรดเมตตารับทักษิณาทาน อุทิศกัลปนาผลหื้ออดีตเจ้าอาวาส อดีตคณะกรรมการผู้มีพระคุณอุปถัมภ์วัด และญาติพี่น้องศรัทธานาบุญผู้ล่วงลับดับขันธ์ไป วันตี้ 14 เป๋นวันเจริญพระพุทธมนต์ ฉลองสมโภชถวายตานกุฏิสงฆ์และเสนาสนะ ถวายไว้ในบวรพุทธศาสนา เปิดป้ายกุฏิสงฆ์โฮงหลวง แล้วก็วันตี้ 15 เป๋นวันตกแต่งดาครัวกิ๋นครัวตานตี้บ้าน 16 17 ญาติโยมศรัทธาและหัววัดต่างๆ ประมาณ 350 หัววัด แห่เครื่องไทยตานเข้าร่วมทำบุญตึง 2 วัน ปอยหลวง มีแล้วตานก็จื้นสวง มาฮับบุญกุศลเอาไว้ กระจกวิเศษ จงบอกข้าเถิด ใครงามเลิศในปฐพี ก็พระนางน่ะสิ ราชินีผู้เลอโฉม ดูสิ ตั้งแต่ท่านพาชาวประชางดเผาป่าและขยะในครัวเรือน ชาวไร่ชาวนาก็งดเผาตอซังข้าว ฟางข้าว หันไปไถกลบ ทำปุ๋ยหมักแปรรูปเป็นอาหารสัตว์ หรือเอาไปอัดเป็นก้อนแทน อากาศก็ดี ไม่มีฝุ่น PM 2.5 คอยกวนใจ หน้าตาท่านก็สดใส ผิวพรรณผุดผ่องเป็นที่สุดพะยะค่ะ ต้องแบบนี้สิ เจ้าพูดถูกใจข้ายิ่งนัก เพราะทุกการเผา นั่นคือการสะสมฝุ่น แต่ถ้าทุกคนร่วมใจกันหยุดเผา เราก็จะมีแต่อากาศบริสุทธิ์ไว้หายใจ ห่างไกลมะเร็งปอด สุขภาพก็ดี มันคือที่สุดแล้ว ราชินีจงเป็นอมตะ ราชินีจงเป็นอมตะ ข้าขอบูชาท่านพะยะค่ะ เอ้า ไปเอาธูปมา แต่ไม่ต้องจุดแล้วนะ เดี๋ยวนี้ข้าเปลี่ยนมาใช้ธูปไฟฟ้าแล้ว มันจึ้งมาก ไม่มีฝุ่นเลย คุณภาพอากาศดี ด้วยการร่วมมือของทุกภาคส่วน ปรารถนาดีจากสำนักงานประชาสัมพันธ์ที่ 3 กรมประชาสัมพันธ์ แสงทองร่ำไรในยามอุสา ยังเห็นพระเมตตาอยู่ทุกแห่งหน น้ำพระทัยชโลมใจคน ทั่วพื้นแผ่นดินยังอบอุ่น รอยยิ้มพระพักตร์ยังส่องแสง ในดวงใจไทยไม่ลืม เสียงสายลมแผ่วเบาเหมือนเอ่ยคำปลอบ ว่าพระองค์ยังอยู่ใกล้ ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ สวนดอกไม้ยังบานดังวันเก่า ราวกับเจ้าดอกไม้รู้ว่าพระองค์จากไป แต่กลิ่นหอมยังพัดผ่าน ใจ ให้ระลึกถึงพระเมตตา แผ่นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง เรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ก็สามารถฝึกขึ้นมาได้ กราบเท้าคุณพ่อ ลูกขอให้หยุดดื่มเหล้า อย่ามัวแต่เมา ดื่มเหล้าเล่นการพนัน คนเขาดูถูก ว่าพ่อขี้เกียจทำงาน ชาวบ้านรังเกียจเดียดฉัน ต่างประจานคุณพ่อสิ้นดี สงสารคุณแม่ ลำบากแท้หาเงินมาให้ ได้มาเท่าใด ก็ใช้จนหมดไม่มี ขัดสนจนยาก ลำบากข้นแค้นเต็มที อนาคตของลูกริบหรี่ ความหวังที่มีมืดมน พ่อดื่มสุรา เหมือนกินน้ำตาของแม่ พ่อจ๋าฐานะเราแย่ หากไม่แก้ความจน แม่เตือนพ่อด่า ตบตีแม่เสียจน งานเผยแผ่เป็นหัวใจสำคัญของพระพุทธศาสนา พระพุทธเจ้าอุบัติขึ้นมาบนเป้าหมายแห่งการเผยแผ่ความดี นำความดีไปแทรกไว้ในจุดที่มีความดีไม่มาก ค่อยๆ เจือจางจนกระทั่งความไม่ดีนั้นหายไป เหลือแต่ความดี หรือมีดีมากกว่าไม่ดี นักเผยแผ่จึงเปรียบเสมือนหมอที่วินิจฉัยโรค แล้วค่อยๆ ทดลองยา เมื่อเห็นว่าให้ยาถูกโรคก็คอยดูแลไม่ให้เกิดโรคแทรกซ้อนตามขึ้นมาอีก หมอต้องไวต่อการเรียนรู้เรื่องโรค และวิธีรักษาโรคฉันใด พระสงฆ์ซึ่งเป็นเสมือนจิตแพทย์ของสังคมก็ไวต่อการเปลี่ยนแปลงของโลก และวิธีบำบัดโรคที่มากับโลกฉันนั้น พลิ้วเพลงธรรม ถูกถ้อยคำเข้าถึงจิตใจ ฟังรายการวิทยุเสียงใส ส่งถึงใจไปสู่ปลายนา สารธรรม น้อมนำองค์พระศาสดา บอกผู้คนทั่วลา หันมาเข้าวัดฟังธรรม คลื่นเสียงนี้เป็นคลื่นธรรมะจากใจ ส่งถึงบ้านใกล้บ้านไกล ฟังได้สุขใจล้ำ ยามดึกดื่นค่อนคืนมีงานต้องทำ เป็นคลื่นสารธรรม เน้นย้ำธรรมะเพื่อนใจ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยมสถานี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ เสียงคลื่นธรรม บอกหลักธรรมให้คลายความเหงา ฟังเสียงธรรมะเบาๆ บอกเล่าถึงคนบ้านไกล สื่อธรรมะ บอกลดละละวางด้วยใจ สื่อไปถึงส่วงใน เข้าใจหลักธรรมหลักดี พลิ้วเพลงธรรม ผูกสัมพันธ์จิตใจร่าเริง ฟังสาระธรรมะบันเทิง รื่นเริงในชีวิต ยามวันว่าง เดินทางไปเยี่ยม นี นัดพบกันน้องพี่ วันนี้วันดี วันเสาร์สวดมนต์ ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโลม ที่มีใจใช้เพลงชโลม บอกบรรดาญาติโยม